ఆమె గర్భవాసం లోపల కొడుకులు లేకపాయే విద్యలు లేకపాయే నేను ఒకవేళట్టయితే నా భక్తురాలు చచ్చిపోయినట్టు ఉన్నదా అని భగవంతుడు లోకాల శంకరుడు అదో ముందరికి మూడడు వేస్తున్నాడు ఓ పెద్దలా భగవంతుడు ముందరికి మూడడు ఎప్పుడైతే చేస్తున్నాడో ఇదే నిజారూపం మీద వేలాంటే చెప్పులోక నగరం లోపల నా ప్రాణాలు పట్టుకొని మర్చుకోవరం దెయ్యవరికి ఏమి ఇయ్యాలనా అని మారుగొట్టి మారు ఏ సంగతి కోరిపోతున్నా అని భగవంతుడు పిక్కడి అబాదు కోరిన పంటాలు పట్టుకోని పట్టిన తౌదు భిన్నం వేసిండ్రాని గుడి లోపల ఉన్న కన్న తల్లి బయట కత్తి ఏనాడు చూసేవరకల్లా కాశీ నుండి అయ్యల కదిలి వచ్చినట్టుగా తిరుపతి నుండి అయ్యలు తిరిగి వచ్చినట్టుగా కనబడుతున్నారు. అయ్యా ఎవరు కావచ్చు దేవా సంగం లెక్క కనబడుతున్నారా ఏ ఊరు ఉన్నదయ్యా సంగమయ్య రచమున్నదయ్యో
పోలేను ఇవాళ నాకు ఈ ఊళ్ళో వెళ్ళాలంటే రేపు మళ్ళీ ఊళ్ళే ఆ తర్వాత మళ్ళీ ఊళ్ళే ఊరూరుకు అనుకుంటా పోదన్నా రామరావన్నోడు రాజ్యమేల ఓడు నా బిడ్డలు నీ దగ్గరికి వచ్చినా నీ అత్త నిన్ను తిట్టిందా బావ నిన్ను తిట్టిందా చేసుకున్న భర్త కోపతాపానికి వచ్చి నేను చెప్పబోదు వచ్చిందా నువ్వు ఎవరు నువ్వు ఎందుకు వచ్చావు నా బిడ్డ ఈ అడవి లోపల అదే ఆడదాని నువ్వు అఘోరమైన పూజలు చేస్తున్నావు ఏమన్నాడు బిడ్డ నీ రాజం ఎక్కడా నీ దేశం ఎక్కడా అట్టుకున్నోడు కాదంటే వచ్చి దోసు పట్టినవా చేసుకున్న భర్త చెడనాడితే వచ్చినవా బిడ్డ రాజ్యం కావన్నా బిడ్డ దేశం కావన్నా ఎవరు ఏమన్నదా నిజంగా అయ్య వలుకుతుంటేనే అయ్యరావు జంగమయ్యా జంగమయ్యా పరిపాలన ఏదేని జనమా సత్యవర్మ మహారాజు నా పేరు సత్యవాదయ్య కడుపు సంతానం కలగలేదు పుత్ర సంతానం పుట్టలేదు తండ్రి అమ్మన్న పేరుకు నీవు నోచుకోలేదయ్యా అందుకే అంటదమ్మా ఇప్పటికైనా అప్పటికైనా అక్క పిల్ల ఓనాడికి ఆపతికందదమ్మా చెల్ల పిల్ల ఓనాడికి చేతికి అందరి పరాయి పిల్లగళ్ళకు గాజులు పెట్టితే పైకం షేటు అందరే కోట్ల వరకట్టం మోసి కోడల్లాన్ని తెచ్చుకొని కళ్ళ విడోలు చూసుకుంటే ఏమక్కడా ఎన్ని రోజులకున్న కోడలే గాని ఒకనాటికి బిడ్డ కాదు తండ్రి లక్షల వరకట్టం పోసి అల్లులోని తెచ్చుకుంటే ఏమక్కడా ఎన్ని రోజులకున్న అల్లుడే గాని ఒకనాటికి కొడుకు గానే సంగమయ్యా ఇత్తడి పుత్తడి కాదు తండ్రి పుత్తడి ఇత్తడి కాదు తొత్తు దొరసాని కాదు మరుగుల బొర్రెతున్న పోతుకు తెల్లగచ్చున్నారెంత ఒకనాటికి ఎంత కాదయ్యా కర్రైన ముర్రైన తన చేరు వండాల తండ్రి ఈ ఎడ్డిలో గుడ్డిలో గుడ్డోడో గుడోడొక్క తన గర్భవాసం అందు కొడుకులు బిడ్డల గరానే అయినా కొడుకుల బాలవయ్య జంగయ్య బిడ్డల బాలవయ్య జంగయ్య నా గర్భవాసం అందు కొడుకుల బిడ్డల బలం ఉంటే బతుకులు లేదంటే మనమంతా ముందు తీసుకొచ్చి నీ రెండు ప్రాణాల కాడ పెట్టుకొని నా ప్రాణము తీసుకుంటేనే దేవా జంగమా చేటి తాతలాల తలాల తమ్ములాల మహాపతి పాండవులాల రాజ్యాలు నాకున్నాయి దేశాలు నాకున్నాయి పెండంటే పిట్టి తీరున్నది బంగారం అంటే నా ఇంటి లోపల బానిసై మెదులుతున్నది 60 తులాల బంగారాన్ని నా పక్కన పెట్టుకొని పండుకుంటే అర్ధరాత్రి లేచిన నువ్వు అమ్మ అని విస్తావా నా భర్తను బాబా అని విస్తావా భగవంతుడు భార్యాలు అన్న ఉన్న కాడ పిల్లలు ఇయ్యాలట పిల్లలున్న కాడ అన్నం ఇయ్యాలట నువ్వు ఏ జన్మలో ఏ పాపం చేసినో ఈ జన్మ లోపల నాకొక్క కొడుకు లేకపోయ నాకొక్క బిడ్డ లేకపోయ ఆడవాళ్లకు పూర్వ జన్మ పుణ్యం ఉంటదట పూర్వ జన్మ సుకృత బలాల పుణ్యంతోని పురుషులు దానంతోని పిల్లలు అదృష్టంతోని అన్నదమ్ములు అన్నారు ఏ జన్మలో ఏ పాపం చేసిందో గత జన్మలా పెరిగే పిల్లగల తమలు కొట్టిన్నో తినే ఇస్తార్లు గుంజి పారేసిన్నో ఉమ్మలకు నిత్యాలు లేసిన్నో ఇటువంటి నడిచే తొమ్ముల మీద కంప కొట్టిన్నో తాగే బాయిలు ఊడిపేసిన్నో ఏ జన్మలో ఏ పాపం చేసిన్నో ఈ జన్మ లోపల నాకొక్క కొడుకు లేడు నాకొక్క బిడ్డ లేడు
కొట్టు నింద పాడుగాను ఈ నింద నాకెందుకు ఈ నింద పాడుగాను ఈ నింద మోసే పనులు పొంద మోసింది మేలంటారు కొట్టు నింద మోసే పనులు పొంద మోసింది మేలంటారు భగవంత రాఘవ రామచంద్ర ఆడవాళ్లకు నాడు సంబరపడరాటనే అవలాలా ఆడవాళ్ళు తల్లి అయిన నాడు సంబరపడతారా నా కడుపు వండింది నాకు తొలుసూరు కొడుకు పుట్టిండు ఆ తర్వాత నాకు బిడ్డ పుట్టిందని సంబరపడతారాట కొడుకును లేకపోతే బిడ్డను లేకపోతే ఆడోళ్ళ ముంగట పగోళ్ళ ముంగట కోటియారన్న ముంగట బలిగ ముంగట కులం ముంగట ఊరిలో ప్రజల ముంగట లేని బాధలు ఉంటాయి లేని చెట్లు ఉంటాయి లేని కట్టం ఉంటాయి దేవుడా అని ఏ పాపం చేసిండ్రా నీకు ఇల్ల నేను మన్ను పోసిన్నా నీకు ఇల్ల నేను తుమ్ము పోసిన్నా నా కన్న తల్లి కవిత అవ్వోన్నరే అవ్వో నా కొడుక దినేశ్వరరాజు నువ్వు ఎక్కడ పోతిరా నానా నా కొడుక దినేశు నా కొడుక దినేశ్వరరాజు 23 ఏళ్ళ కొడుక నీకు 100 ఏళ్ళు నిండిన యారన్నా లంగకు దొంగకు 100 ఏళ్ళ అన్నారు అయినోళ్ళకే ఆయుస్ అన్నారు నా కొడుకు 4 రోజుల నుంచి నా కొడుకు దినేషు నీ పాట పాడుతున్న కాదు నా కొడుకు నా కొడుకు దినేషు రాజు నీ అమ్మ కవిత నీ తండ్రిని కన్న తండ్రి భూమయ్య ఏడుతున్నాడని నీ తోడ పుట్టింది నీ కూడా పెరిగింది నీ చెల్లె దీప ఏడుతుందని రా నాన్న నువ్వు ఒకసారి మా ఇంటికి రావాల కొడుకు నీ తండ్రి భూమయ్య మొద్దయింద్ర కొడుక నీ తండ్రి భూవారి ఊరు తండ్రి కొడుకు నా కొడుక దినేషు మమ్మల్ని దుఃఖం పెట్టి పోతివారా అయ్యా వెళ్ళిపోతూ ఉందనే చెల్లనా నా చెల్లె దీపిక ఓ బావా ఇక నేను వెళ్ళిపోతుండనే బావా సంతూ ఓ బావా నా తల్లిని నా తండ్రిని నీ చేతులు పెట్టిపోతుందనే బావా అదో కొడుకు అయిన నువ్వే నా తల్లిదండ్రులకు అల్లును అయిన నువ్వే బావా నా చెల్లె దీపికవా మన తల్లిదండ్రులు పదేశరా చిన్న వయసు లోపల చెల్లె నేను వెళ్ళిపోతుంది నేను దీపిక మన తండ్రికి మన తల్లికి ఒడవరి కష్టం పెట్టిపోతన్నా ఒడవరి దుఃఖం పెట్టిపోతన్నా నేను ఒడవరి బాధలు పెట్టిపోతున్ననే చెల్లెలా నేను మళ్ళీ తిరిగి రానే దీపిక నా చెల్లెలో కన్న తండ్రి భూమయ్య కన్న తల్లి కవితమ్మ నా కొడుకు బ్రతకాలే నేను ఉన్ని భూములు అమ్ముకుంటా ఉన్న జాగలు అమ్ముకుంటా ఒక్క కొడుకురా నాకొక్క కొడుకురా అయ్యా ఆ దేవుడు మారుగా కొడుకో నిన్నుంచి నన్ను ఉండవేద గారి కొడుకో నా కొడుకు నువ్వు పేరు కట్టు కాదురా కొడుక నా కొడుకు నిన్ను పట్టుకొని దాకల్లో పోతే నా కొడుక డాక్టర్ కాళ్ళ మీద మేమిద్దరం మధ్యవరా అయ్యా భార్య భర్తలు నీ తల్లి నీ తండ్రి డాక్టర్ కాళ్ళ మీద పడ్డాము ఆ డాక్టర్ నీ కొడుకు బ్రతకడానికి చెప్పిండ్రా కొడుకు బతకడానికి డాక్టర్ చెప్పినాక మేము భూమి మీద పడ్డావురా అయ్యా నా కొడుక దినేశ్వరరాజు నా కొడుక దినేశ్వరరాజు నువ్వు రాజుల్లో రాజు అయినవారా చూడ చక్కని నీ మోకము చక్కెర పాలైందారా నానా నా కొడుకు నీ చెత్త
మట్టిలో మాణిక్యమైందా బండల్ల బండవైనవా చెట్లల్ల చెట్టు అయినవా మాకు ఒడవని దుఃఖం పెట్టి పోయినవా ఒడవని కట్టం పెట్టి పోయినవారా దినేషు నీ బంగారి నోట ఒక్కసారి మా దగ్గరికి వచ్చి బాబు అని అమ్మ అని మమ్మ